హరే కృష్ణ మాతాజీ. హరే కృష్ణ భక్తులందరికీ ఈరోజు 14వ అధ్యాయం చూద్దాము. ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 రోజుల గీతా క్లాస్ లో 14వ అధ్యాయము ఈరోజు. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధరా శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. 14వ అధ్యాయము ప్రకృతి త్రిగుణములు గుణత్రయ విభాగ యోగము అని ఈ యొక్క అధ్యాయానికి పేరు. గుణత్రయ అంటే 3 గుణాలు అని. సో ఈ ఏ 3 గుణాలు అంటే ఈ ప్రకృతిలో ఉన్నటువంటి త్రిగుణములు, ప్రకృతిలో ఉన్నటువంటి 3 గుణములు. సో ఈ విషయం గురించి మనం మొదటి నుంచి చెప్పుకుంటూనే ఉన్నాము. ఈ ప్రకృతిలో ఈ త్రిగుణాలు ఉంటాయి అని చెప్పి దాని స్వభావము ఈ త్రిగుణాలు అని, ఏమిటి ఈ త్రిగుణాలు అనేవి కూడా క్లుప్తంగా చూసాము. ఈ అధ్యాయంలో ఇంకొంచెం, ఈ అధ్యాయంలో ఆ తర్వాత మళ్ళీ 16వ అధ్యాయంలో కూడా ఇంకా చూస్తాము వీటి గురించి. సో ఈ అధ్యాయంలో మొదలుపెట్టి 15 మళ్ళీ వేరు, 16లో మళ్ళీ ఈ అధ్యాయం ఈ గుణాల గురించి కొద్దిగా ఉంటుంది. సో ఈ 3 గుణాలు అందరికీ పాటికి తెలిసే ఉంటుంది. సత్వ రజ తమో గుణాలు. సత్వగుణం అంటే మంచితనము, రజోగుణం అంటే కోరికలు ఎక్కువగా ఉండటము, ఎప్పుడూ ఏదో ఒకటి చేయాలనిపిస్తూ ఉండటము, కొంచెం ఒక రకమైన ఆందోళనతో అది చేయలేదు ఇది చేయలేదు ఏదో చేయాలనిపించటం, కోరికలు తీర్చుకుంటానికి, అది రజోగుణము. తమో గుణం అంటే అజ్ఞానంతో కొంచెం బద్ధకత్వంతో అలా ఉండటము తమో గుణము అని. ఈ 3 గుణాలు సత్వ రజ తమో గుణాలు త్రిగుణాలు. సో వాటి గురించి ఇంకొక రవ్వ ఇక్కడ మనము వివరంగా చూద్దాము. శ్రీ భగవానువాచ పరం భూయ ప్రవక్ష్యామి జ్ఞానానాం జ్ఞానముత్తమం యజ్ఞాత్వా మునయా సర్వే పరాం సిద్ధిం యితో గతా. సో భగవంతుడు ఏమని పలికారు? దేనిని తెలుసుకొని మునులందరూ అత్యున్నత పరిపూర్ణతను సాధించారో అట్టి సమస్త జ్ఞానములలో ఉత్తమమైన దివ్య జ్ఞానాన్ని తిరిగి నీకు ఇప్పుడు చెప్తాను. సో ఈ పరంభూయ ప్రవక్ష్యామి జ్ఞానానాం జ్ఞానం ఉత్తమం. సో జ్ఞానం అంతట్లోకి ఈ జ్ఞానం ఉత్తమమైనటువంటిది. ఈ దివ్య జ్ఞానం యజ్ఞాత్వా మనయ సర్వే, ఆ ఉత్తమమైన జ్ఞానాన్ని ఇప్పుడు నీకు నేను చెప్తాను అని చెప్పేసి అర్జునుడితో చెప్పారు.
ఇదం జ్ఞానముపాశ్రిత్య మమ సాధర్మ్యమాగత సర్గేపి నోపజాయంతే ప్రళయేన వ్యథంతి చ. సో ఈ జ్ఞానం, ఇదం జ్ఞానం ఉపాశ్రిత్య, ఈ జ్ఞానాన్ని ఆశ్రయించిన వారంతా కూడా మమ సాధర్మ్యం ఆగత, సో నా యొక్క ఆశ్రయాన్ని, నన్ను చేరుకుంటారు, ఆగత వస్తారు. సర్గేపి నోపజాయంతే ప్రళయేన వ్యథంతి చ. సో ఈ విధంగా స్థిరుడైన వారు సృష్టి సమయంలో మళ్ళీ జన్మించరు లేదా ప్రళయ సమయంలో నాశనం కారు. సో సర్గేపి నోపజాయంతే అంటే మళ్ళీ ఉపజాయంతే, మళ్ళీ తిరిగి జన్మాన్ని పొందరు. ప్రళయంలో కూడా నా వ్యథంతి చ, వాళ్ళు వ్యధ చెందరు, నాశనం అవ్వరు అని చెప్పి చెప్తున్నారు. ఎవరు అంటే ఈ జ్ఞానాన్ని ఆశ్రయించిన వారు. ఎందుకు వాళ్ళు తిరిగి మా జననం అనేది ఉండదు, మళ్ళీ వాళ్ళు ఈ జనన మరణాల్లో వాళ్ళు ఇంకా చిక్కుకోరు, అంటే పరంధామాన్ని చేరుకుంటారు అని ఇక్కడ మనకు అర్థమవుతుంది. మమయో నిర్మహద్ బ్రహ్మ తస్మిన్ గర్భం దధామ్యహం సంభవ సర్వభూతానాం తతో భవతి భారత. ఓ భరత కుమార, బ్రహ్మము అని పిలువబడే మహత్తత్వమే పుట్టుకకు కారణము. ఆ మహత్తత్వాన్ని బ్రహ్మము అంటారు. మనం ఇది 13వ అధ్యాయంలో కూడా చూసాము, బ్రహ్మము అంటే ఏమిటి అనేది. ఆ మహత్తత్వమే పుట్టుకకు కారణం. అన్ని ప్రాణుల జననాలను సాధ్యం చేసే విధంగా ఆ బ్రహ్మంలో నేను బీజ ప్రదానం చేస్తాను అని మళ్ళీ ఇక్కడ చెప్తున్నారు. మమయో నిర్మహద్ బ్రహ్మ తస్మిన్ గర్భం దధామ్యహం, ఆ బ్రహ్మంలో నేను బీజ ప్రదానం చేస్తాను. సంభవ సర్వభూతానాం తతో భవతి భారత, అలా చేసి ఆ బీజ ప్రదానం నేను చేస్తే ఈ సర్వభూతాలు, సర్వ జీవరాశులు సమస్తం కూడా సంభవం అవుతుంది, అంటే సమస్తం కూడా పుడుతుంది అని చెప్పి తతో భవతి భారత, అది దానికి ఇక సర్వభూతానాం సంభవత్వానికి అదే కారణము భారత అని చెప్పి చెప్తున్నారు. సర్వయోనిషు కౌంతేయ మూర్తయా సంభవంతి తాసాం బ్రహ్మ మహద్యోని అహం బీజప్రద పిత. సో సర్వయోనిషు కౌంతేయ, సో మూర్తయ సంభవంతియ, సో ఈ భౌతిక ప్రకృతిలో జన్మించడం ద్వారానే అన్ని జీవులు కూడా ప్రకటితం అయ్యాయి. సో వీళ్ళంతా కూడా ఈ మూర్తయ సంభవంతియ, ఎలా సంభవం అయ్యారు సర్వజీవులు కూడా అంటే ఈ భౌతిక ప్రకృతిలో జన్మించటం ద్వారానే. సో అన్ని జీవరాశులు ఏదో ఒక ఆకారంలో, ఇక్కడ చూస్తున్నాము 84 లక్షలు ఉన్నాయని ఇదివరకు కూడా మనం చెప్పుకున్నాము ఇంతకు ముందు. సో వీటిల్లో ఏదో ఒక ఆకారంతో జన్మిస్తాయి ఈ భౌతిక ప్రకృతిలో అన్ని జీవులు కూడా. సో ఇవన్నీ ఎలాగూ ప్రకటితం అయ్యాయి అంటే ఈ భౌతిక ప్రకృతిలో అన్ని కూడా పుట్టడం వల్లనే. నేను వాళ్ళందరికీ, వీటన్నిటికీ కూడా అహం బీజప్రద పిత, వీళ్ళందరికీ కూడా బీజ ప్రదానం చేసినటువంటి తండ్రిని అని చెప్పి ఇక్కడ చెప్తున్నారు. మళ్ళీ సత్వం రజస్తమాయితి గుణ ప్రకృతి సంభవ నిబధ్నంతి మహాబాహో దేహే దేహినమవ్యయం. సో ఇక్కడ భౌతిక ప్రకృతి అనేది ఏమిటి, అసలు పోయిన అధ్యాయంలో మనం ఈ మాటలన్నీ చూసాము. ప్రకృతి అంటే ఏమిటి, పురుషుడు అంటే ఏమిటి, బ్రహ్మం అంటే ఏమిటి, ఇవన్నీ అర్జునుడు అడగటము, భగవంతుడు చెప్పటము చూసాము. ఇక్కడ అది ఆ విషయంలో ప్రకృతి అంటే ఏమిటన్నది, ఈ ప్రకృతిలో ఈ 3 గుణాలు ఉంటాయి అన్నది ఇక్కడ వివరంగా ఇంకా చెప్తున్నారు. సో సత్వం రజస్తమ ఇతి, సో
గుణ ప్రకృతి సంభవ. సో ఈ ఈ భౌతిక ప్రకృతిలో ఏముంటుంది అంటే సత్వము, రజస్సు, తమ ఈ 3 గుణాలు కూడా ఈ ప్రకృతిలో సంభవించి ఉంటాయి, అంటే కలిగి ఉంటాయి ప్రకృతిలో. నిబధ్నంతి మహాబాహో దేహి దేహినమవ్యయం. అంటే శాశ్వతమైన ఆత్మ భౌతిక ప్రకృతిలోకి వచ్చినప్పుడు ఈ గుణాలచే బంధితుడు అవుతున్నాడు. నిబధ్నంతి మహాబాహో. మహాబాహో అర్జున, ఈ దేహి, ఈ అంటే ఈ ఆత్మ ఇట్లా ఈ భౌతిక ప్రకృతిలోకి వచ్చేసరికి శరీరంలోకి నిబధ్నంతి, బంధితుడు, బద్ధుడు అవుతున్నాడు. ఏది? ఈ అవ్యయమైనటువంటి ఆత్మ, నాశనం లేనటువంటి శాశ్వతమైన ఆత్మ ఈ దేహంలో, ఈ ప్రకృతిలో సంభవించేసరికి బద్ధుడు అవుతున్నాడు అని చెప్తున్నారు. మనము ఇంతకు ముందే మన ఇతర విషయాలు నేర్చుకోవటానికి 2వ అధ్యాయంలోనే ఇది చూసాము. కాకపోతే ఇక్కడ ఇంకా మళ్ళీ వివరంగా చెప్తున్నారు. ఈ 3 గుణాలు ఈ ప్రకృతిలో ఉంటాయి అని. ఎవరైనా సరే ఆత్మ ఈ శరీరంతో ఈ ప్రకృతిలోకి వచ్చినప్పుడు ఈ 3 గుణాలకు బంధితుడు అవుతుంది అని చెప్తున్నారు. సత్వరజ తమో గుణాలు ఇక్కడ చూస్తున్నాము. సో ఇక్కడ ఈ త్రిగుణాల ప్రభావాలు ఎలా ఉంటాయి అన్నది చూద్దాం. సో మంచితనం అంటే ఉదాహరణకు లేవవలసిన సమయం మంచితనం అంటే తెల్లవారుజామున లేవటం. ఆ గుణంలో ఉన్నవాళ్ళు, కొంచెం రజోగుణంలో ఉన్నవాళ్ళు ఒక్క రవ్వ ఆలస్యంగా లేవటం 8 గంటలకు అని చూపిస్తున్నారు. అలాగే తమో గుణంలో ఉంటే బాగా ఆలస్యంగా లేవటము అని. అంటే మనకు ఒక ఉదాహరణగా మనం అలవాట్లను బట్టి మన గుణాలను మనం ఎలా కేటాయించుకోవచ్చు అన్నది చూపిస్తున్నారు. తర్వాత లేచిన తర్వాత సత్వగుణంలో ఉన్నవాళ్ళు నామస్మరణ ఇటువంటి పనులలో నిమగ్నం అవుతారు తెల్లవారుజామున. రజోగుణంలో ఉన్నవారు కోరికలు ఎక్కువ కాబట్టి, అంటే తప్పని కాదు, శరీరాన్ని వ్యాయామం అని అలాంటి ఎప్పుడు ఏదో ఒకటి చెయ్యాలి, చేసి మన అంటే ఒక భౌతిక సంబంధమైనటువంటి కోరికల యొక్క కోరికలను తీర్చుకునే నిమిత్తం వాళ్ళు నిత్యం పనిచేస్తూ ఉంటారు కాబట్టి అది చూపిస్తున్నారు. తమో గుణంలో ఉన్న వాళ్ళు ఇలా కొంచెం బద్ధకంగా పడుకోవటము, ఏదో పడుకుని ఇదంతా తమో గుణ లక్షణాల కింద చూపిస్తున్నారు. తర్వాత సత్వగుణంలో ఉన్న వాళ్ళు మంచి పుస్తకాలు చదవటము, తమో గుణంలో ఉన్న వాళ్ళు అలాగే వాళ్ళ భౌతిక కోరికలు తీర్చుకోవటానికి వాళ్ళకు ఉపయోగపడేవి నేర్చుకోవటము. క్షమించాలి, రజోగుణంలో ఉన్నవాళ్ళు. తమో గుణంలో ఉన్నవాళ్ళు ఏదో భూత ప్రేతాలు అంటే మనకు పనికిరాని విషయాల గురించి చదువుతూ ఉంటారన్నట్లుగా. అలాగే నిద్రపోయే సమయం కూడా త్వరగా పడుకోవటం అంటే ఎర్లీ టు బెడ్ ఎర్లీ టు రైజ్, అది సత్వగుణం. అంటే త్వరగా పడుకుని ఎండలాడ మళ్ళీ తొందరగా లేవటం. రజోగుణంలో ఉన్నవాళ్ళు కొంచెం ఆలస్యం, మళ్ళీ తమో గుణంలో ఉన్నవాళ్ళు బాగా ఆలస్యం. అందుకనే శ్రీకృష్ణుడు చెప్తారు, అందరూ నిద్రపోయే సమయంలో జ్ఞానులు మెలుకు ఉంటారు, వాళ్ళకి అది మేలుకునే సమయం, అందరూ మేలుకునే సమయం వీళ్లకు నిద్రపోయే సమయం. అంటే ఎక్కువ మంది ఇలా ఆలస్యంగా ఉంటూ ఉంటారు, వీళ్ళు త్వరగా పడుకుని అందరూ నిద్రపోయే సమయంలో అతి త్వరగా నిద్ర లేవటం జరుగుతుంది. సో మళ్ళీ సత్వ రజ తమో గుణాలు ఏమిటి అంటే పాజిటివ్గా ఉండటం, శుద్ధంగా ఉండటం సత్వగుణం. తర్వాత ఎప్పుడు కూడా ఒకలాంటి ఆనందంతో ఉండటము. తర్వాత దివ్యత్వము, అది రజోగుణం అయితే కొంచెం అన్నీ కూడా మనము నియంత్రించాలి, రకరకాల కోరికలతో. తర్వాత ఇది
సహజంగా మానవులలో ఎక్కువగా ఉండే గుణం ఈ రజోగుణం. కోరికలు తీర్చుకోవటానికి కొంచెం మనం అందరినీ నియంత్రించాలి, మనం కొంచెం కంట్రోల్‌గా ఉండాలి అని ప్రతి ఒక్కళ్ళకి ఉంటూ ఉంటుంది. అది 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 కావాలి, ఇది కావాలి, అది తీర్చుకోవాలి, ఇది తీర్చుకోవాలి, కాబట్టి ఈ పని చేద్దాం, ఆ పని చేద్దాం. అలా ఆందోళన, ఇదెలా అవుతుంది, అదెలా అవుతుంది, అదంతా కూడా రజోగుణ లక్షణాలు. తమో గుణం అయ్యేటప్పటికి ఇంకా అంటే అశుద్ధత్వం, ఆ తర్వాత కొద్దిగా పైశాచికత్వం, అవన్నీ కూడా అన్ని ఉండకూడని లక్షణాలు కొన్ని ఉండటం తమో గుణం. అది అజ్ఞానం వలన అని ఇక్కడ చూస్తున్నాము. తర్వాత 6, 7 శ్లోకాలలో ఏం చెప్పారు అంటే, పాపరహితుడ, వాటిలో సత్వగుణం పాపరహితుడ అంటూ అర్జునుడిని సంబోధిస్తూ, వాటిలో సత్వగుణం నిర్మలమైనది కావటం వల్ల ప్రకాశింపచేస్తూ మనిషిని అన్ని పాపాల నుండి విముక్తి కలుగజేస్తుంది అని చెప్పేసి చెప్తున్నారు. అది సుఖం మీద, జ్ఞానం మీద ఆసక్తి కలుగజేసి ఆత్మను బంధిస్తుంది. సో కౌంతేయ, రజోగుణము అపారమైన కోరికలు, ఆశల నుండి కూడా ఉద్భవిస్తుంది. సో సత్వగుణము నిర్మలమైనది, అందుకని మనిషిని కూడా కొంచెం ఆ నిర్మలత్వంతో ప్రకాశింపచేస్తూ పాప విముక్తి కలిగిస్తుంది. తర్వాత సుఖం మీద అంటే ఏం సుఖం అంటే ఇక్కడ నేను మంచి మార్గంలో ఉన్నాను, నేను సన్మార్గంలో ఉన్నాను అనేటటువంటి ఒక రకమైనటువంటి సుఖం అన్నమాట. మనస్సులో నేను మంచివాడిని, మంచి మార్గంలో ఉన్నాను, మంచి పద్ధతిలో పనిచేస్తున్నాను అనుకుంటూ అలా అనుకోవటం. జ్ఞానం మీద ఆసక్తి కలుగజేసి ఆత్మను బంధిస్తుంది. సో నేను మంచి మార్గంలో ఉన్నాను, ఈ జ్ఞానాన్నది నేర్చుకుంటే మనం ఇప్పుడు భగవంతుని పొందొచ్చు అనేటటువంటి ఆసక్తి అనేది ఉంటూ, ఆ రకంగా సత్వగుణంలో ఉన్న వాళ్ళు కూడా బందీలయ్యేటటువంటి అవకాశం ఉన్నది. మంచితనంలో ఉంటారు, పాప విముక్తి అవుతుంది, కానీ వాళ్ళకి ఈ సుఖం మీద తర్వాత ఈ జ్ఞానం పొందాలి అనేటటువంటి దాని మీద ఆసక్తి ఉండటంతో ఆ రకంగా ఆత్మను బంధిస్తుంది. పోతే రజోగుణం అపారమైన కోరికలు, ఆశల నుండి ఉద్భవిస్తుంది. అయితే ఇది ఆత్మను కామ్య కర్మల పట్ల ఆసక్తి కలిగించి బంధించేస్తుంది. ఎందుకు? కోరికలు ఎక్కువ కాబట్టి ఇక ఆ ఆశలు నుంచి కోరికలు వస్తాయి. ఆ తర్వాత ఆ కోరికల వల్ల మనము ఆ కోరికలు తీర్చుకోవటానికి పనులు చేస్తాం కాబట్టి, అంటే ఫలితం మీద అత్యంత ఆసక్తితో పనిచేస్తాం కాబట్టి అలా బంధితులము అయిపోతాము రజోగుణంలో ఉంటే. అంటే సత్వగుణంలో ఉన్నప్పుడు అలా నేను మంచివాణ్ణి, జ్ఞానం తెచ్చుకుందాము అని అలా అనుకోకుండా న్యాచురల్గా దాని మీద ఆ ఇంట్రెస్ట్ భగవంతుడి మీద అలా రావాలి. అది అక్కడ మనం తెలుసుకోవాల్సిన విషయం. అది ఎప్పుడైతే నేను బాగా చేసుకుంటున్నాను కాబట్టి నా జ్ఞానం కూడా రావచ్చు, దాన్ని ఎలాగోలా నేర్చుకుందాము అట్లా అనుకుంటాం, అది కూడా మనము ఒక రకంగా ఆసక్తి చూపిస్తున్నాం అన్నమాట. ఆ ప్రతిఫలాపేక్ష కనపడుతుంది అక్కడ. సో అలా కాకుండా సహజంగానే మనకు ఆ భక్తి భావం అనేది నేను చేస్తున్నాను, నేను కలిగించుకుంటున్నాను, నేను ఈ మార్గంలో ఉండబట్టి ఆ రకంగా అనుకోకుండా సహజంగా కలగాలి అన్నది ఆసక్తితో ఆ ఆసక్తిని అక్కడ ఉండకుండా దాన్ని సహజంగా పెంపొందించుకోవటానికి ప్రయత్నించాలి. తర్వాత రజోగుణం అది చూసాము, కామ్య కర్మల పట్ల ఆసక్తితో బంధితులం అవుతాము అని. తర్వాత పోతే అజ్ఞానం, తమో గుణం అజ్ఞానం వల్ల జనించుతుంది, ప్రాణులన్నిటికీ కూడా అవివేకాన్ని కలిగిస్తుంది. అది పిచ్చితనము, సోమరితనము మరియు నిద్రలో ఈ రకంగా ఆత్మను బంధిస్తుంది. సోమరితనము, ఎక్కువగా నిద్రపోవటము, తర్వాత అవివేకంగా పనులు చేయటము,
ఇవన్నీ కూడా ఈ అజ్ఞానంతో చేస్తూ అలా ఈ ఆత్మను శరీరంలో బంధిస్తుంది. సత్వం సుఖే సంజయతి రజా కర్మణి భారత జ్ఞానమావృత్య తు తమా ప్రమాదే సంజయత్యుత. సో అర్జున, సత్వగుణం సుఖాన్ని చేకూరుస్తుంది. సత్వం సుఖే సంజయతి, సుఖాన్ని కలిగిస్తుంది. అలాగే రజోగుణం కర్మల్లో బద్ధుల్ని చేస్తుంది. రజోగుణంలో ఉంటే మనం కర్మలకు బంధితులం అవుతాము. తమో గుణం జ్ఞానాన్ని కప్పివేసి వ్యక్తిని బుద్ధిహీనతలో బంధించి వేస్తుంది. సో అంటే తమో గుణంలో మనం బుద్ధిహీనులం అవుతాం, అలా బద్ధులం అయిపోతాము. రజోగుణంలో కర్మలతో బద్ధులం అయిపోతాము. సత్వగుణంలో ఈ సుఖంతో, సత్వగుణం సుఖాన్ని చేకూరుస్తుంది. సో బద్ధులం అవుతామా అన్నది మన ఆ తరువాత మనం ఎలా ఆ సత్వగుణంలో ఉండి సహజంగానే భగవంతుడి వైపు తిరుగుతామా, లేదంటే ఆ ఆసక్తితో నాకు ఇప్పుడు నేను మంచి మార్గంలో ఉన్నాను, నేను మంచి చేస్తున్నాను, అలాంటి ఉంటే మళ్ళీ భావాలు ఉంటే మళ్ళీ బద్ధులం అయ్యే అవకాశం ఉన్నది. రజస్తమశ్చాభిభూయ సత్వం భవతి భారత రజసత్వం తమశ్చైవ తమస్సత్వం రజస్తథా. సో కొన్నిసార్లు ఈ రజస్తమో గుణాలను అణిచి సత్వగుణం ఎక్కువగా ఉంటుంది. కొన్నిసార్లు సత్వతమో గుణాలను అణిచి రజోగుణం ఆధిపత్యం వహిస్తుంది. ఇంకా కొన్నిసార్లు తమో సత్వ రజగుణాలను ఓడిస్తుంది. అంటే ఇక్కడ ఒక్కొక్కసారి ఒక్కొక్క గుణం ఎక్కువగా ఉండొచ్చు కూడా. అంటే అన్ని గుణాలు, సో మనసు ఇలా అన్ని వైపుల నుంచి లాగబడుతూ ఉంటుంది. 3 వైపుల నుంచి 3 గుణాలు లాగుతూ ఉంటాయి. ఒక్కొక్కసారి మంచి వైపు విసిలాడుతుంది, ఒక్కొక్కసారి రజోగుణం వైపు, కొన్నిసార్లు తమో గుణం వైపు కూడా ఊగిసలాడవచ్చు. సర్వద్వారేషు దేహేస్మిన్ ప్రకాశ ఉపజాయతే జ్ఞానం యదా తదా విద్యాత్ వివృద్ధం సత్వమిత్యుత. దేహంలోని అన్ని ద్వారాలు జ్ఞానంచే ప్రకాశితమైనప్పుడు అది సత్వగుణం యొక్క ప్రకటితము అనేది తెలుసుకో అని చెప్తున్నారు. సో ఈ అన్ని ద్వారాలు కూడా అంటే ఆ జ్ఞానాన్ని సముపార్జించినప్పుడు అది సత్వగుణ యొక్క సత్వగుణంలో ఉన్నప్పుడు నిజంగా అన్ని ద్వారాలు ఆ జ్ఞానంతో ప్రకాశిస్తాయి. అంటే అన్ని ద్వారాలు అంటే నవద్వారాలు అని ఇంతకు ముందు మనం చెప్పుకున్నాము. అవే 9 చక్రాలుగా కూడా చెప్తారు. సో అవన్నీ కూడా ఆ జ్ఞానం సత్వగుణంలో ఉన్నప్పుడు అన్ని కూడా ప్రకాశిస్తాయి అని చెప్తున్నారు. భరతులలో ప్రధానుడ రజోగుణం పెరిగినప్పుడు అంటూ అర్జునుని సంబోధిస్తూ, రజోగుణం పెరిగినప్పుడు లోభం అంటే దురాశ పెరుగుతుంది. ఇంకా ఇంకా కోరికలు ఎక్కువైపోతూ ఉంటాయి. కామ్యకర్మల కోసం తీవ్ర ప్రయత్నం చేస్తూ ఉంటారు, ఇంకా వాటిని తీర్చుకోవటానికి. అదుపులేని కోరికలు మరియు అత్యాశ. అదుపులేని కోరికలు అంటే టూ మెనీ కోరికలు ఉంటే అది ఏంటి, అవసరాన్ని మించినది అత్యాశ కదా. అందుకని అత్యాశ పెంపొందుతాయి అని చెప్పేసి చెప్తున్నారు. ఇక్కడ ఉదాహరణలు చూస్తున్నాం. అంటే ఒక్కొక్కసారి కొన్ని సందర్భాలలో వచ్చిన కొందికి ఇంకా ఇంకా రావాలి అనేటటువంటి ఆ రకంగా వాళ్ళు అందులో చిక్కుకుపోతారు, ఆ లోభము దురాశలో అని. తర్వాత కురునందన, అజ్ఞానము, సోమరితనము, నిర్లక్ష్యము, మోహము ఇవన్నీ కూడా తమో గుణం యొక్క ప్రధాన లక్షణాలు. సో ఈ తమో గుణంలో ఇక అజ్ఞానము, దానివల్ల సోమరితనం, నిర్లక్ష్యం, మోహం, ఒకలాంటి భ్రాంతి, నిజాన్ని చూడకుండా అసలు ఈ మాయను ఏమాత్రం తెలుసుకోకుండా దాంట్లో కంప్లీట్ గా మునిగిపోవటం, ఇవి తమో గుణ ప్రధాన లక్షణాలు. ఇలా వాళ్ళు అన్ని రకముల కొన్ని
దురలవాట్లకు కూడా గురయ్యేటటువంటి అవకాశం ఆ తమో గుణంలో ఉంటుంది. సత్వగుణంలో ఎవరైతే ఉంటారో వాళ్ళు దేహద్వారములన్నీ కూడా జ్ఞానంతో ప్రకాశమై ఉంటాయి సత్వగుణంలో ఉండే వాళ్ళవి. అంటే వాళ్ళు ప్రేమతో సరి అయిన మార్గంలో, భక్తి మార్గంలో, మంచి మార్గంలో ఉంటూ ఉంటారు. వాళ్లకు ఈ ఈ ద్వారాలన్నీ కూడా జ్ఞానంతో ప్రకాశమయ్యి ఉంటాయి అని చెప్తున్నారు. సో రజోగుణం గనక ఎక్కువగా ఉన్నప్పుడు ఏమవుతుంది, మళ్ళీ ఒకసారి సమరీ చూద్దాము. లోభము అంటే ఇంకా దురాశ, కామ్య కర్మము ఇంకెప్పుడు విపరీతంగా ఏదో ఒకటి, అంటే పని చేయటం తప్పు కాదు, ఆ దురాశతో ఆ ప్రతిఫలాపేక్షతో ఇక యాంగ్జైటీ చేస్తున్నాం, వస్తుందా లేదా, ఈ ప్రాజెక్ట్ ఇది విజయవంతం అవుతుందా, మనకి ఈ డబ్బు వస్తుందా లేదా అంటూ ఒక రకమైనటువంటి తీవ్రమైన ఆందోళన, తీవ్ర ప్రయత్నము, అణుచుకోలేని కోరికలు, తపన. సో ఆ కోరికలు ఎక్కువయ్యేటప్పటికి అవి తీరుతాయా లేదా, ఇంకా కొంచెం నెక్స్ట్ ఇది చేస్తే ఇంకా ఇంత వస్తుంది, అది మనకు వస్తుందా రాదా, ఆ కాంట్రాక్ట్ వస్తే ఇంత వస్తుందా లేదా, అది తెచ్చుకోవాలి, అది చెయ్యాలి, అలా అలా ఎప్పుడు ఏదో చేస్తూ ఆ తీవ్ర కోరికలను తీర్చుకోవటానికి, అణుచుకోలేని కోరికలను తీర్చుకోవటానికి ఆ తపనతో, ఆ తీవ్ర యత్నంతో ఒకలాంటి దురాశతో ఉండటం రజోగుణ లక్షణాలు. సో వాళ్ళు ఎప్పుడు కూడా అలా ఆ తపనతో ఒకలాంటి ఆరాటంతో ఉంటూ ఉంటారు. తమోగుణంలో అంధకారం, ఏమీ తెలియని అజ్ఞానము, సోమరితనము, బుద్ధిహీనత, ఇక బుద్ధి కూడా పనిచేయదు, ఆ భ్రాంతిలో, ఆ మోహంలో ఉండిపోతారు తమోగుణం ఎక్కువైపోయినప్పుడు అని ఇక్కడ చూపిస్తున్నారు. యదా సత్వే ప్రవృద్ధే తు ప్రళయం యాతి దేహభృత్ తదోత్తమ విదాం లోకాన్ అమలాన్ ప్రతిపద్యతే. మనిషి సత్వగుణ ప్రధానంగా ఉండి మరణిస్తే జ్ఞానులు ఉండే పవిత్ర లోకాలకు, అంటే రజస్సు తమస్సు లేనటువంటి లోకాలకు చేరుకుంటారు సత్వగుణంలో ఉండి మరణించినప్పుడు. రజసి ప్రళయం గత్వా కర్మ సంగిషు జాయతే తథా ప్రలీనస్తమసి మూఢయోనిషు జాయతే. అంటే మనిషి రజోగుణ ప్రధానంగా ఉంటూ మరణిస్తే గనక పనులతో ప్రేరణ పొందే వారిలో జన్మిస్తాడు. తమోగుణ ప్రభావంతో ఉండి మరణించినప్పుడు జంతు జాతులలో జన్మిస్తాడు అని చెప్తున్నారు. అంటే బేసికల్గా రజోగుణంలో మరణించినప్పుడు భూప్రపంచంలో జన్మిస్తాడు, తమోగుణంలో మరణించినప్పుడు జంతు రాజ్యంలో పుడతారు. కర్మణా సుకృతిస్యాహు సాత్వికం నిర్మలం ఫలం. రజసస్తు ఫలం దుఃఖం అజ్ఞానం తమస ఫలం. సో సత్వగుణంలో చేసిన కార్యాలు, ఫలాలు పవిత్రమైన ఫలితాలను ఇస్తాయి. అంటే వాళ్ళు మంచి పనులు, అందరికీ సహాయపడటం, భగవత్ సేవలో ఉండటము, భగవత్ మందిరాలలో సేవ చేయటము, అవసరమైన వాళ్ళకి అందరికీ కూడా సేవ చేయటము, అందరి పట్ల కరుణతో ఉండటం, ఇవన్నీ కూడా సత్వగుణ లక్షణాలు. వాళ్ళు చేసే పనులు అందుకని పవిత్రమైన ఫలితాలను ఇస్తాయి. రజోగుణంలో చేసే పనులు దుఃఖాలు కలిగిస్తాయి. అంటే మన కోరికలతో విపరీతంగా వీటన్నిటి వెంట పరిగెత్తుతూ ఉండటం, తీర్చుకోవాలనే ఈ ఆరాటంతో ఎప్పుడు కూడా దుఃఖమే కలుగుతూ ఉంటుంది. తీరలేదన్న ఆందోళన, తీర్చుకోగలమా లేదా అనేటటువంటి ఆందోళన, తీరకపోతే బాధ, తీరే వరకు ఆందోళన, ఇలా ఎప్పుడు కూడా దుఃఖంలోనే రజోగుణంలో ఉన్న వాళ్ళు వాళ్ళ పనులు దుఃఖాలు కలిగిస్తూ ఉంటాయి. తమో గుణంలో చేసిన పనులు అజ్ఞానపు చీకటిని
కలుగజేస్తాయి అని చెప్పి ఇక్కడ చెప్తున్నారు. సత్వాత్ సంజాయతే జ్ఞానం రజసో లోభ ఏవ చ ప్రమాదమోహౌ తమసో భవతో జ్ఞానమేవ చ. సత్వగుణంతో నిజమైన జ్ఞానము, రజోగుణంతో లోభం అంటే దురాశ, తమో గుణంతో పిచ్చితనం, నిర్లక్ష్యము, మోహము అంటే భ్రాంతి, ఇవన్నీ కూడా వృద్ధి చెందుతాయి అని చెప్తున్నారు. సో సత్వగుణంలో ఉంటే నిజమైన జ్ఞానము, రజోగుణంలో ఉంటే దురాశ, తమో గుణంలో ఉంటే మోహము పెరుగుతాయి. ఊర్ధ్వం గచ్చంతి సత్వస్థా మధ్యే తిష్టంతి రాజసా జగన్యా గుణవృత్తిస్థా అధో గచ్చంతి తామసా. ఇది కూడా ఒక ముఖ్య శ్లోకమే. సత్వగుణంలో స్థితమై ఊర్ధ్వం గచ్చంతి సత్వస్థ. సో సత్వగుణంలో స్థితులై ఉన్న వాళ్లకు ఊర్ధ్వం పైలోకాలకు, ఊర్ధ్వలోకాలకు అంటే పైలోకాలకు వెళ్తారు. మన పైన ఉన్న లోకాల గురించి మనం చెప్తున్నాము. ఇక్కడ మళ్ళీ ఒక పార్టిషన్ గా చూపిస్తున్నారు భౌతిక ప్రపంచాన్ని. పైన బ్రహ్మ, ఆ తర్వాత ఈ బ్రహ్మ కుమారులు, లోకము, సప్త ఋషులు, తర్వాత దేవతలు, ఇవన్నీ ఇక్కడ చూస్తున్నాము. ఆ తర్వాత భూలోకము, ఆ తర్వాత కింద లోకాలని. సో సత్వగుణంలో స్థిరమైన ఉన్న వాళ్ళు పైలోకాలకు వెళ్తారు. రజోగుణంలో స్థితులై ఉండేవారు ఇక్కడ మళ్ళీ భూమి మీదే పుడుతూ ఉంటారు, మధ్యలోకాలు అంటే భూలోకాల్లోనే ఉంటారు. తమో గుణంలో స్థితమై ఉన్నవారు అధోగతి పాలవుతారు, అంటే కింది లోకాలకు వెళ్తారు. సో ఇక్కడ మనం మళ్ళీ భౌతిక జగత్తును ఒకసారి చూపిస్తున్నారు అందుకని. సో పైన కింద గర్భోదక సాయి విష్ణు, ఈ గర్భోదక సాగరంలో ఈ బ్రహ్మ విష్ణు నాభికమలం నుంచి బ్రహ్మ ఉద్భవించారన్నది చూసాము. సో గర్భోదక సాయి విష్ణు ఇక్కడ ఆయన నాభి నుంచి బ్రహ్మను సృష్టించటము, ఆ తర్వాత సత్యలోకంలో బ్రహ్మదేవుడు ఉండటము చూస్తున్నాము. దాని కింద తపోలోకము, జ్ఞానలోకము, సప్త ఋషులు ఉండేటటువంటి జ్ఞానలోకము, సత్యలోకము, తపోలోకము, జ్ఞానలోకము అంటే సప్త ఋషులు ఉండేటటువంటిది. ఆ తర్వాత మహర్లోకము, స్వర్గలోకము, ఇవన్నీ చూస్తున్నాము. తర్వాత భూప్రపంచం ఇక్కడ, ఆ తర్వాత అతల వితల సుతల తలాతల మహాతల రసాతల పాతాళ లోకాలు ఉంటాయి అని చెప్పి మనకి ఇక్కడ మళ్ళీ చూపిస్తున్నారు. భూలోకం, భూగ్రహం, మధ్యలో గ్రహం, కింద అధోగ్రహాలంటే ఇవన్నీ అతల వితల సుతల తలాతల మహాతల రసాతల పాతాళ లోకాలు. గుణానీతానతీత్య త్రీన్ దేహి దేహా సముద్భవాన్ జన్మ మృత్యు జరా దుఃఖై విముక్తో మృతమశ్నుతే. సో దేహదారి ప్రకృతి త్రిగుణాలను అధిగమించగలిగినప్పుడు జన్మము, మరణము, వృద్ధాప్యము, వాటి దుఃఖముల నుండి విముక్తి పొంది ఎప్పుడు మనకు ఆ విముక్తి వస్తుంది అంటే ఈ 3 గుణాలను అధిగమించినప్పుడు, అంటే సత్వగుణం నుంచి కూడా ఆ శుద్ధ సత్వగుణము అనేటటువంటి దాంట్లోకి వెళ్ళాలన్నమాట. సో అప్పుడు మనకు ఈ జనన మరణం నుంచి విముక్తి వస్తుంది. సో ఎప్పుడైతే ఈ 3 గుణాలని కూడా అధిగమించగలిగితే జన్మ మరణము, జన్మ మృత్యు జరా దుఃఖై, జన్మ మృత్యువు, వృద్ధాప్యం లాంటి దుఃఖాలన్నిటి నుంచి విముక్తోమృతం అశ్నుతే, విముక్తి పొంది ఈ జన్మలోనే మనం అమరత్వాన్ని పొందుతాము అని చెప్పేసి చెప్తున్నారు. సో అన్ని గుణాల గురించి చెప్పిన తర్వాత ఏ రకంగా మనం అమరత్వాన్ని పొందుతాము, ఈ జనన మరణ జరా దుఃఖాల నుంచి ఎలా విడుదల అవ్వగలము, ఈ సంఖ్యళ్ళ నుంచి ఈ గుణాలన్నీ సంఖ్యళ్ళు ఎలా తెంచుకుంటే మనము ఆ అమరత్వానికి వెళ్ళగలము. ఇలా
భగవంతుడి నిత్య ధ్యానంలో మనం కనుక ఉండగలిగితే ఆయన్ని స్మరిస్తూ అని ఇక్కడ ఉదాహరణగా ఇది చూపిస్తున్నారు. అయితే ఎవరైతే ఈ త్రిగుణాలను అధిగమించగలుగుతారో ఈ సంఖ్యలను వాళ్ళు తెంచుకుని అమరత్వాన్ని పొందగలుగుతారు. అర్జున ఉవాచ, ఇదంతా విన్నాక అర్జునుడు ఇలా అంటున్నాడు, క్లైర్లింగైత్రీన్ గుణానేతాన్ అతీతో భవతి ప్రభో హిమాచార కథం చైతాన్ త్రీన్ గుణానతివర్తతే. అర్జునుడు ఏమని ప్రశ్నించాడు, ప్రభు ఈ ప్రకృతి త్రిగుణాలకు అతీతంగా అయిన వాడి లక్షణాలు ఎలా ఉంటాయి? హిమాచార కథం చైతాన్, ఏ రకంగా ప్రవర్తిస్తాడు అతను? త్రిగుణాలు ఏ రకంగా త్రిగుణ బంధాలను అతీతంగా ఎలా వెళ్తాడు, ఎలా అవుతాడు ఈ త్రిగుణాలకు అతీతంగా? సో క్లైర్లింగైత్రీన్ గుణానీతాన్ అతీతో భవతి ప్రభు. ఈ 3 గుణాలకు అతీతుడుగా ఉండేవాడి లక్షణాలు ఎలా ఉంటాయి? అతని హిమాచార కథం, అతని యొక్క అంటే ఏ విధంగా అతను ప్రవర్తిస్తూ ఉంటాడు, ఆ తర్వాత ఏ రకంగా అతను ఈ బంధాలకు అతీతుడుగా, అతీతో భవతి ప్రభు, ఏ రకంగా ప్రవర్తిస్తాడు, అతని ఏ రకంగా అసలు ఇలా చేయగలుగుతాడు, ఈ గుణాల యొక్క బంధాలను తెంచుకుని వీటికి అతీతంగా అతను ఎలా వెళ్ళగలుగుతాడు? మనందరికీ కూడా అదే సందేహం, అదే అర్జునుడు కూడా అడుగుతాడు. అసలు ఎలా వెళ్తాడు? అలాగూ వాళ్ళ లక్షణాలు ఎలా ఉంటాయి, వాళ్ళు ఏ విధంగా ప్రవర్తిస్తారు అంటూ అర్జునుడు అడిగాడు. అప్పుడు భగవంతుడు ఇలా చెప్పటం ప్రారంభించారు, పాండుకుమార, ప్రకాశము, ఆసక్తి, మోహము కలిగినప్పుడు ద్వేషించని వాడు. సో ఎవరైతే ఇవన్నీ కూడా కలుగుతాయో, కలిగినప్పుడు ద్వేషించని వాడు, మోహం కలిగినా కూడా ఎవరిని ద్వేషించకపోవటం, ఆసక్తి, దేని మీదైనా ఆసక్తి ఉన్నప్పటికీ కూడా ద్వేషించకుండా ఉండటము, అది అలా ఎవరైతే ఉంటారో అవి లేనప్పుడు కోరుకోని వాడు. సో అవి లేకపోతే అవి కావాలనుకోడు, అవి తనకు వచ్చినా కూడా ఏంటంటే వాటి వలన ఒక రకమైనటువంటి అహంకారంతో కానీ దేంతో అయినా సరే ద్వేషం అనేది లేనివాడు. అంటే ఒక్క మాటలో చెప్పాలంటే ఏంటి, ఏది జరిగినా కూడా దాని వల్ల అహంకారము అవి పెంచుకోకుండా ఉండటము, అసలు అవి ఏదైనా లేనప్పుడు, ఏదైనా వస్తే మనకి ఆ అహంకారం లేకుండా ఉండటం, ఏదైనా లేనప్పుడు దాని మీద కోరిక లేకుండా ఉండటం. సో రాగద్వేషాలను, కోరికను మనము ఎవరికైతే ఉండవో వాళ్ళు అని ఇక్కడ అర్థం. సో భౌతిక గుణాల యొక్క ఈ ప్రతిచర్యల ద్వారా అస్థిరపడక, కలవరపడక, తటస్థంగా అతీంద్రియంగా మిగిలిపోయే వాళ్ళు. సో ఈ గుణాల వల్ల మనకి ఎప్పుడు ఏదో ఒకటి కనిపిస్తూనే ఉంటుంది, ఇది ప్రాబ్లం అని, అది ప్రాబ్లం అని, అదంటే ఇష్టం లేదు, ఇదంటే ఇష్టం లేదు, వీళ్ళు ఏదో అంటున్నారు, వాళ్ళు ఏదో అంటున్నారు అంటూ ఏదో ఒక విధంగా కలవరపడుతూ ఉంటాము. సో ఎవరైతే ఇవేవి పట్టించుకోకుండా వీటన్నిటికీ అతీంద్రియంగా ఎవరేదైనా సరే, అది మనల్ని తిట్టినా, మనం ఇవన్నీ స్థితప్రజ్ఞుల లక్షణాలలో చూసాము. అది మళ్ళీ ఇక్కడ వివరంగా అర్జునుడు అడగబట్టి మళ్ళీ చెప్తున్నారు, ఎలా ఉంటారు వాళ్ళు, ఈ గుణాలకు అతీతంగా వెళ్ళిన వాళ్ళు ఎలా ప్రవర్తిస్తారు అంటే వాళ్ళే స్థితప్రజ్ఞులు. ఈ స్థితప్రజ్ఞుల లక్షణాలే మళ్ళీ మనం ఇక్కడ చూస్తున్నాం అన్నమాట. సో ఆయన ప్రశ్నకు సమాధానం అది ఏమిటి అంటే అతీంద్రియంగా ఉండటము, ఎవరైనా తిట్టినా మనల్ని లేదంటే పొగిడినా ఒకే రకంగా ఉండటము, తర్వాత అస్థిరపడకుండా, కలవరపడకుండా, ఎవరైనా ఏదైనా మనల్ని దూషించిన తర్వాత మన ఆత్మ ఎందే స్థితులై ఆనందమును బాధను ఒకే రకంగా చూచేవాడు, మట్టిని రాయిని బంగారాన్ని కూడా ఒకే రకంగా చూచేవాడు, కావలసిన మరియు అవాంఛనీయమైన వాటిని కూడా, అంటే మంచి వాటికి మనం అంత మంచివి కాదు అనుకునేవి జరిగినా మనకు ఒకే రకంగా సమానంగా ఉండేవాడు. మనకి సుఖం కలిగించే వచ్చినా, మనకి కష్టం కలిగించేది జరిగినా సమానంగా ఉండేవాడు.
ప్రశంసలు నిందలు అంటే పొగిడినా కూడా ఎవరైనా తిట్టినా సరే, గౌరవం ఎవరైనా ఇచ్చినా అగౌరవం మనల్ని ఎవరైనా అగౌరవపరిచినప్పటికీ సమానంగా ఒకే రకంగా ఉండేవాళ్ళు. స్నేహితుణ్ణి శత్రువుని కూడా ఒకే రకంగా చూసేవాళ్ళు. అన్ని భౌతిక కార్యకలాపాలను త్యజించి వాడు ప్రకృతి గుణాలను అధిగమించిన వాడు అని చెప్తారు. వాళ్ళకి అంతా కూడా ఒకటే, ఎవ్వరు ఎక్కువ తక్కువ ఏది, ఒకటి కష్టమని ఒకటి సుఖమని, ఇది జరిగితే నాకు హాయి, అది జరిగితే నాకు కష్టం, వాళ్ళకి ఏదైనా ఒకటే అనేటటువంటి సమత్వము, ఇంద్రియ అతీతంగా ఉండగలగటము. ఈ సమస్థితి తటస్థంగా ఉండటం, వారిలోని ఉద్వేగాలకు ఉదాసీనంగా అంటే ఉద్వేగాలనేవి లేకుండా ఉదాసీనంగా ఉండటం, పరిత్పన లేకుండా, అసూయ లేకుండా, ఇవన్నీ కూడా త్రిగుణాలను అధిగమించే యొక్క వ్యక్తి యొక్క లక్షణాలు. ఇలా ఉండగలిగితే త్రిగుణాలను మనం అధిగమించగలము. తటస్థంగా ఉండాలి సమస్థితి, అన్ని విషయాల్లో అన్ని రకాల్లోనూ అది పెంపొందించుకోవటానికి ప్రయత్నము. ఉదాసీనత, అసూయ లేకుండా ఉండటం. వాళ్ళ ప్రవర్తన ఎలా ఉంటుంది? సో ఇక్కడ ఆ వ్యక్తి లక్షణాలు ఏమిటి అని అడిగితే దానికి మనం ఇక్కడ ఇలా సమాధానం చెప్పారు. ఆ అధిగమించిన యొక్క వ్యక్తి యొక్క ప్రవర్తన, అతను ఏ రకంగా ప్రవర్తిస్తాడు, నడుచుకుంటాడని అడిగారు కాబట్టి అర్జునుడు ఏం చెప్పారు? అన్ని పరిస్థితుల్లోనూ సమత్వం. అంటే ఏ పరిస్థితులు, ఎవరైనా ప్రశంసించినా, ఎవరైనా నిందించినా, ఎవరైనా గౌరవించినా లేదా అవమానపరిచినా, ఎవరైనా ఆనందం కలిగించే విషయాలు జరిగిన, దుఃఖం కలిగించే విషయాలు జరిగిన, వాంఛనీయం మంచిది కావలసిన పనులు కావలసినది జరిగిన, అవాంఛనీయం మనకి జరగకూడనిది ఇష్టం లేనిది జరిగినా సరే అన్ని పరిస్థితుల్లోనూ సమానంగా ఉండగలిగేవాడు. ప్రతి ఒక్కరితో మరియు ప్రతిదానితో సమానంగా వ్యవహరిస్తారు. మట్టి, రాయి, బంగారమైనా ఒకటే, మిత్రుడైనా ఒకటే, శత్రువు అయినా ఒకటే. వాళ్లకు ఎల్లప్పుడూ విచిత్రంగా వ్యవహరించరు. అంటే కృష్ణుడికి ఎప్పుడు శరణాగతి పొందుట ఆధ్యాత్మిక అభ్యాసాలలో దృఢము. అంటే చెడు మార్గాలలో కాకుండా వాళ్ళు భగవంతుణ్ణి శరణు వేడి ఆధ్యాత్మిక అభ్యాసాలలో దృఢులై ఉంటారు అని చెప్తున్నారు. అలాంటి వాళ్ళు. సో అధిగమించిన వ్యక్తి యొక్క ప్రక్రియ ఇది కూడా ముఖ్య శ్లోకమే. మాంచయోవ్యభిచారేణ భక్తి యోగేన సేవతే సగుణాన్ సమతీత్యైతాన్ బ్రహ్మభూయాయ కల్పతే. సో అన్ని పరిస్థితుల్లో నిశ్చలమైన భక్తి సేవలో నిమగ్నమై ఉండేవాళ్ళు ఏ సమయంలో అయినా మనం సంతోషంగా ఉన్న సమయంలో ఉండి, కష్ట సమయంలో లేకుండా, వాళ్ళ ఆందోళన సమయంలో లేకుండా, అలా కాదు, ఎప్పుడూ కూడా నిశ్చలంగా భక్తి ఏ సమయంలో అయినా ఆ భక్తి మార్గంలో లీనమై ఎవరైతే నిమగ్నమై ఉంటారో వెంటనే భగవంతుణ్ణి ఏ సమయంలో అయినా మనసులో నిలుపుకొని ఉండగలగటం, అన్ని సమయాల్లో వెంటనే భౌతిక ప్రకృతి త్రిగుణాలను అధిగమించి అలాంటి వాళ్ళు బ్రహ్మభూయాయ కల్పతే, బ్రహ్మస్థితికి చేరుకుంటారు అని చెప్తున్నారు. ఎలాంటి వాళ్ళు అన్ని పరిస్థితుల్లోనూ నిశ్చయమైన భక్తిలో ఎవరైతే నిమగ్నమై ఉంటారో వాళ్ళు ఈ త్రిగుణాలను జయించి అధిగమించి ఈ బ్రహ్మస్థితిని పొందుతారు. బ్రహ్మణో హి ప్రతిష్ఠాహం అమృతస్య వ్యయస్య చ శాశ్వతస్య చ ధర్మస్య సుఖస్యైకాంతికస్య చ. సో ఈ బ్రహ్మము అనేది చేరుకుంటారు అంటే ఆ బ్రహ్మము అనేది ఏమిటి అంటే అమరము, అనశ్వరము అంటే నశించనిది, శాశ్వతమైన మరియు పరమానందమునకు సహజ స్థితి అయిన నిరాకార బ్రహ్మానికి నేనే మూల ఆధారము. బ్రహ్మణో హి ప్రతిష్ఠ అహం, నేను బ్రహ్మలో నేనే ఉన్నాను ప్రతిష్ఠించి. అమృతస్య అవ్యయస్య,
ఎలాంటిది ఆ బ్రహ్మము? అమృతం, అమరము, అవ్యయం, నాశనం లేనిది, శాశ్వతం అని పరమ ఆనందానికి సహజ స్థితి. ధర్మస్య, ధర్మమైనది, సుఖస్యై కాంతికస్య చ, ఆనందను సహజ స్థితి, ఆ తర్వాత అతి అత్యంత కాంతివంతమైనది అని చెప్తూ, అటువంటి బ్రహ్మంలో ప్రతిష్టాహం, నేనే ప్రతిష్ఠుడనై నేను ఉన్నాను చెప్తున్నాను. సో బ్రహ్మాన్ని వర్ణించారు ఇక్కడ. అమరము, అమృతము, అవ్యయము, శాశ్వతము, ధర్మమైనది, సుఖవంతమైనది, కాంతివంతమైన ఆ బ్రహ్మంలో నేను ప్రతిష్ఠుడనై ఉన్నాను. ప్రతిష్ట అహం అని చెప్పి ఇక్కడ మనకు బ్రహ్మము అనేది ఎలా ఉంటుంది అంటే, ఇలా ఈ 3 త్రిగుణాలను దాటి ఆ బ్రహ్మస్థితిలో, బ్రహ్మభూయాయ కల్పతే, బ్రహ్మస్థితిలోకి వెళ్తారు. ఆ వెళ్ళిన ఆ బ్రహ్మము ఏమిటి, ఎలా ఉంటుంది అంటే ఇలా ఉంటుంది. అమృతత్వం, అవినాశనం, నాశనం లేనిది, శాశ్వతము, ధర్మము, సుఖంగా, కాంతివంతంగా ఉండే ఆ బ్రహ్మంలో నేనే ప్రతిష్ఠితుడనై ఉన్నాను అని ఈ శ్లోకంలో చెప్తున్నారు. సో మనము బాధ్యతాయుత ఎంపికల ద్వారా ఈ శరీరంలో ఉండగానే తదుపరి జీవితానికి మనము సిద్ధం కావాలి అంటూ ఇక్కడ చూపిస్తున్నారు. సో ఈ శరీరంలో ఉన్నప్పుడే మనము చేసే పనులను బట్టి మనకి ఇంకొక నెక్స్ట్ జన్మ అనేది నిర్ణయం అవుతుంది. కాబట్టి ఆ జన్మ ఏమిటి, అసలు ఆ జన్మ కూడా, జన్మరాహిత్యాన్ని, జన్మ కూడా లేకుండా ఉండటాన్ని పొందటానికి మనము ఈ జీవితంలో సిద్ధమవటానికి ప్రయత్నించాలి. ఎలా? బాధ్యతాయుతమైన ఎంపికల ద్వారా, మన చాయిసెస్, సరి అయినటువంటి చాయిసెస్, సరి అయిన ఎంపికలు చేసుకుని మనం ఈ శరీరంలో ఉండగానే నెక్స్ట్ శరీరానికి, లేకపోతే ఆ శరీరం కూడా లేకుండా చేసుకోవటానికి ఆ ప్రయత్నాల్లో సిద్ధపడాలి. సో మన బాధలకు మరణం ఒక్కటే మార్గం కాదు. మనం కొంతమంది మనకు ఒక్కొక్కసారి విసుగు వచ్చినప్పుడు మనము ఈ శరీరాన్ని చాలిస్తే సుఖంగా ఉంటుంది అన్నట్టుగా అనుకోవచ్చు. కానీ అది కాదు బాధలకు మార్గము. వైకుంఠ ధామాన్ని చేరుకోవటానికి సరైన మార్గాన్ని మనం ఎన్నుకోవాలి. అది మన శాశ్వత సుఖానికి మార్గం. ఇంకా అంటే ఇక్కడ ముఖ్య విషయాలు చూస్తున్నాము ఈ అధ్యాయంలో. ఈ త్రిగుణాలను మనల్ని కట్టివేస్తాయి. మనకు భగవంతుడు మార్గంలో ఉంటే మనకు విముక్తి అనేది వస్తుంది. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. కృష్ణం వందే జగద్గురు. మనము ఈ భగవన్నామ స్మరణ ఈ రకంగా చేసుకోవచ్చు. సదా భక్తియుత సేవలో నిమగ్నమై ఉండటం ద్వారా మనము ఈ భౌతిక గుణాల సంగమం నుంచి అత్యంత సులభంగా విడివడగలము. ఎలా విడుదల అవ్వగలం? ఈ భౌతిక ఆ సంకెళ్ళ నుంచి, ఈ భౌతిక బంధాల నుంచి, ఈ త్రిగుణాల యొక్క సంకెళ్ళ నుంచి మనం బయటపడాలి అంటే సదా భక్తి మార్గంలో నిమగ్నమై ఉండగలిగితే అది సాధ్యపడుతుంది. అంతేకాక ఎల్లవేళలా భగవత్ సాంగత్యంలో ఉండటం వలన ఉన్నతమైన లక్షణాలను పొందగలము. అంటే మనము భగవన్నామ స్మరణలో మనము గనక భగవంతుణ్ణి స్మరిస్తూ నిత్యము మనసులో అయినా ఎప్పుడూ కూడా భగవంతుని ఉంచుకుంటే మనకు ఉన్నత లక్షణాలు మనకు పెంపొందుతాయి. ఆ లక్షణాల సహాయంతో మనకు ఈ విముక్తి అనేది వస్తుంది. ఇక అదంతా మళ్ళీ ప్రతిఫలాన్ని మనం ఆశించకుండా అందులో ఉండటమే మన యొక్క బాధ్యత. మనం చేయవలసింది. ఆ తరువాత మనం ఎంతవరకు నిమగ్నం అవుతామో అంతవరకు మనకు ప్రాప్తం అవుతుంది. అది ఈ గీత పాఠం సారాంశము. సో ఎల్లవేళలా భగవత్ సాంగత్యంలో ఉండటం వల్ల మనం ఆ లక్షణాలను పెంపొందించుకోగలం. సో భగవంతుని తలుచుకుంటూ ఉంటే మనకు ఆ సాంగత్యం మెల్లగా వస్తుంది.
హరే కృష్ణ. ఇంతటితో ఈ 14వ అధ్యాయం కంప్లీట్ చేశాము. ముందు చెప్పినట్లుగా 16వ అధ్యాయంలో మళ్ళీ కూడా మనం ఈ సత్వరజ తమో గుణాలు గురించి ఇంకా ప్రాక్టికల్ గా వాటిని సత్వగుణాలని వాటిని పెంపొందించుకోవటానికి ఏం చేయొచ్చు, ఆహారం ద్వారా, కొన్ని అలవాట్ల ద్వారా, అవన్నీ కూడా దాంట్లో చూస్తాము. నెక్స్ట్ చాప్టర్ లో మాత్రం వేరు 15వ దాంట్లో మనము 16లో మళ్ళీ కంటిన్యూయేషన్ లా ఉంటుంది. 15లో మళ్ళీ మనము ఈ భౌతిక ప్రపంచం గురించి, పురుషోత్తమ యోగ భగవంతుడి గురించి చూస్తాం రేపు. అది ముఖ్య చాప్టర్. చాలా మందికి ఇది కూడా ఆ 15వ అధ్యాయం కూడా